హాయ్ అండి, అందరికీ నమస్కారం. నేను మీ శ్రావణి. వెల్కమ్ బ్యాక్ టు అనిరుద్ వెన్నీ వ్లాగ్స్. సో మేము ఎస్టర్డే ఎగ్జిబిషన్కి వెళ్ళామండి. అది రొబాటిక్ బర్డ్స్ అండ్ అనిమల్స్ ఎగ్జిబిషన్. సో అందులో డిఫరెంట్ టైప్స్ ఆఫ్ బర్డ్స్ అండ్ అనిమల్స్ సౌండ్స్ పొల్యూషన్ అనేది ఉంటుంది. సో ఇవి పిల్లలకి చాలా చూడడానికి కనువిందుగా ఉంటాయి. సో ఇలా బయట అవుట్ సైడ్ వచ్చేసి మనకి ఇలా పెట్టారండి. మేము పిల్లలు అడుగుతుంటే నిన్న ఎస్టర్డే వచ్చేసి మేము తీసుకెళ్ళాం పిల్లల్ని. సో ఇందులో లోపల ఆడుకోవడానికి సో రకరకాల జాయింట్ వీల్స్ కానీ ఉన్నాయి. మనకి ఎంట్రన్స్ స్పాట్ అండి. సో ఇలా ఎంట్రన్స్లో వచ్చేసి మనకు ఇలా రకరకాలుగా మనకి యానిమల్స్ అనేవి ఉన్నాయి. జిరాఫీ, అలాగే మనకి సో ఎలిఫెంట్స్, అలా డిఫరెంట్ టైప్స్ ఆఫ్ యానిమల్స్ అనేది మనకి ఉన్నాయి. అందులో మనకి సౌండ్ పొల్యూషన్ కూడా చోటు ఇక్కడ చూడు అనిరుద్దా. ఊరికట్లా సౌండ్స్ కదండి.
చూసారు కదా ఫ్రెండ్స్ ఈ ఎంటర్టైన్మెంట్ వీడియో. సో ఈ వీడియో కనుక మీకు నచ్చినట్టయితే అనిరుద్ వెన్నీ వ్లాగ్స్ అని యూట్యూబ్ ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ, బాయ్.